హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు meenakartheek ఛానల్. ప్రెజెంట్ అయితే మేము కోయంబత్తూరులో జీడీ నాయుడు మ్యూజియం దగ్గర అయితే ఉన్నాము. కార్ల షో అనమాట. దానికైతే వచ్చేసాం మేము. ఇది వచ్చే తలకి ఎలక్ట్రికల్కి సంబంధించిందనమాట. నాకు ఫస్ట్ అర్థం కాల, తర్వాత కొంచెం అర్థమైంది. మీరు కూడా ఒక్కసారి చూసేయండి. చూశారు కదా, మీకు అర్థమైందని అనుకుంటున్నాను. ఇప్పుడైతే కార్లు చూడడానికి అయితే వెళ్దాం రండి. ఇక్కడ చాలానే ఉన్నాయి. మాకైతే అంత టైం లేక ఓన్లీ కార్లది ఒక్కటే తీసుకున్నాం మేమైతే. ఇది కార్లకు సంబంధించిన స్టోరీ అనమాట. ఇక్కడ 2 ఫ్లోర్లలో కార్స్ అనేవి ఉన్నాయి. కింద ఫ్లోర్లో ఏమో ఫారెన్ వాళ్ళకి సంబంధించిన కార్లు, పై ఫ్లోర్ వచ్చే తలకేమో ఫస్ట్ ఫ్లోర్లో మన ఇండియాకి సంబంధించిన కార్లు అన్నీ ఉన్నాయి. ప్రెజెంట్ అయితే ఇప్పుడు నేను ఫారెన్ కార్లు అయితే చూపిస్తున్నాను, రండి వెళ్దాం. ఇది వచ్చే తలకి కార్ ఎవరు వీళ్ళకి డొనేట్ చేశారు, వీళ్ళు ఏ దేశపోళ్ళు ఏంటి అన్నది లిస్ట్ రాసి ప్రతి ఒక్క కార్ దగ్గర ఇలా పెట్టారనమాట. ఇవన్నీ ఫారెన్ కార్స్. మీరైతే ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు అయితే చూసేయండి.
ఇంతటితో అయితే ఫారెన్ కార్లు అయిపోయినాయి. ఇండియా కార్లు ఫస్ట్ ఫ్లోర్లో ఉన్నాయి. అది నేను నా నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. ఇది వచ్చే తలకి మిస్టర్ భీమ్ తొక్కుతారు కదా, ఆ సైకిల్ ఇదే అనమాట. ఇంతటితో అయితే వీడియో అయిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.